한복이라고 다 같은 한복이 아니라는 사실 알고 계셨나요? 우리나라를 넘어 강릉의 전통과 현재를 듬뿍 담은 한복 만나러 함께 가보실까요? 강릉 한복의 모든 것이 있다는 한복문화 창작소를 찾았습니다. 강릉 한복문화 창작소는 2023년에 개관을 하게 되었는데요. 강릉의 독특한 그 한복 문화를 저희가 계승하고 발전시키고 또 지역에 조금 힘들어하는 그 한복 업체들과 같이 힘을 협력해가지고 여기 인프라를 구성해서 강릉에 맞는 강릉만의 그런 한복 문화 콘텐츠를 개발하고 이것을 또 교육을 하려고 노력하고 있습니다. 강릉 한복문화 창작소에서는 한복을 살리기 위해 다양한 활동과 함께 전시도 진행하고 있습니다. 강릉 한복문화 창작소는 2025년 상설전을 준비하였습니다. 강릉 한복으로 기억되다라는 주제를 가지고 전시를 하게 되었어요. 이 전시의 가장 큰 테마를 4가지로 나눌 수가 있는데요. 하나는 강릉의 그 역사적인 인물들의 복식, 두 번째는 예복, 세 번째는 강원도의 특징인 방한복, 네 번째는 이제 현대에도 입을 수 있도록 활용된 신한복, 이렇게 4가지 주제를 가지고 오랜 기간 동안 전시를 하고 있거든요. 그래서 한복문화주간과 어울렸을 때는 각종 또 체험하고 곁들여서 진행을 할 예정입니다. 전시하고 있는 한복은 하나도 허투루 만들어진 것이 없다는데요. 까다로운 역사적 고증을 거쳐 재현한 한복입니다. 판강릉대도부사 신유정 15세기의 복식부터 시작을 해서 16세기에는 신사임당, 이원수 남편, 그리고 그의 아주 훌륭한 아들 이율곡까지, 그리고 이제 17세기가 되면은 최경선이라고 하는 그 무덤에서 출토되는 복식이 있습니다. 그 복식은 허균과 이런 복식의 그 고증을 할 때 아주 실질적인 자료로 아주 중요한 자료지요. 그래서 그걸 근거로 해서 저희가 재현을 했습니다. 철저한 고증을 거친 만큼 한복에 선조들의 이야기가 고스란히 담긴 듯한데 이건 어떤 한복일까요? 강릉 최씨 후손인 절충장군 최경선 묘에서 출토된 복식들을 근거로 저희가 이번에 재현하게 됐습니다. 그래서 안에 입는 속 저고리, 요 다음에는 활동에 편리한 천리기죠. 그리고 중치마, 저 끝에 연미색이 이제 도포, 그리고 달령. 이 옷들은 겹으로 출토된 것도 있는데 구성이나 이런 것들을 잘 보일 수 있도록 공을 들여서 호수로 제작을 하게 되었습니다. 자연을 닮아 은은한 빛깔의 한복이 참 곱죠. 그 중에서도 특별히 눈여겨봐야 할 것이 있습니다. 강릉의 가장 중요한 예복, 강포로 만든 도포입니다. 그래서 신랑이 결혼할 때 장모가 꼭 해주는 옷이고, 이 옷은 또 죽을 때 수의로 입고 가요. 그렇기 때문에 이런 실물을 만나기가 어려운데 이 귀중한 삼배를 제가 기증을 받아서 이번에 이렇게 전시를 하게 됐고요. 그래서 강릉만의 그 독특한 풍습이라고 생각이 됩니다. 이 지역만의 또 다른 특징이 하나 더 있는데요. 강원도는 다른 지역에 비해서 춥기 때문에 눈도 많이 오고 그래서 방한복이 아주 중요한데요. 이 저고리는 양털을 전체를 넣은 갓저고리입니다. 그리고 밑에는 겨울에 그 모본단 치마를 입었는데 이 옷은 선교장에 소장되어 있는 옷을 근거로 고증해서 제작했고요. 이거는 손으로 누빈 배자예요. 그래서 이 배자는 일일이 다 손으로 명주소물 넣어가지고 다 누비고 그 가장자리를 또 손으로 감춘 굉장히 공이 많이 들은 옷입니다. 이 배자라고 하는 옷은 소매가 없기 때문에 굉장히 활동하기 편하고요. 이게 앞이 짧고 뒤가 길어서 우리 같은 그 좌식 생활에 엉덩이 이렇게 다 가려주고 허리를 가려주는 좋은 그 형태를 가지고 있습니다. 이번 전시에 한복뿐만 아니라 지역적 특성에 맞는 다양한 쓰개류들도 선보였고요. 강릉의 이미지와 역사를 담은 독창적인 새로운 한복, 신한복도 함께 전시했습니다.
신한복은 그 전통 한복의 그 고유한 특성은 훼손하지 않으면서도 현대 생활의 방식에 적합하도록 개발해서 요즘 입고 있는 옷들을 말하는데요. 여기에 지금 응용되고 있는 것들이 강릉의 전통 자수, 또 색실 누비, 그런 문양들을 재해석해가지고 디지털 프린팅한 원단으로 만든 것이 특징입니다. 한복문화창작소에서는 한복에 관심 있는 사람들을 위해 교육과 함께 다양한 체험 행사도 진행한다고 하는데요. 시간이 된다면 방문하는 것도 좋지만 한복문화창작소에서는 직접 사람들을 찾아가기도 합니다. 이번에는 강릉의 최대 행사 중 하나인 단오를 맞아 독창적인 신한복을 선보였습니다. 축제장답게 가족 단위 체험객들이 많았는데요. 현장에서 사이좋아 보이는 모자를 만날 수 있었습니다. 어머님, 한복을 평소에 이렇게 가족들이랑 좀 입으시나요? 아니, 입을 기회는 별로 없는데요. 오늘은 특별히 신한복이라 그런지 시원하고 이런 거 평소에 사서 입고 싶습니다. 강릉 단오의 최고 행사 중 하나인 길놀이에 한복을 선보이기 위해 많은 사람들이 강릉 대도호부관아에 모여 한창 준비 중이었는데요. 머리도 이렇게 하고 옷도 그대로 이제 이렇게 복식을 착용하고 이렇게 나오니까 남다름은 말할 수 없고요. 감개무량합니다. 그리고 우리 강릉은 흔히 말하는 예향 문향이라고 하죠. 이제 그래서 조선시대에는 그리는 소리가 골골이 났다고 그래요. 그래서 옛날 같은 생각이 이제 나고 저도 그런 복식을 입으니까 더 강릉을 위해서 또 우리 예향을 위해서 더 잘해야 되겠다는 그런 뭐라 할까 각오가 생깁니다. 이 옷은 천릭이라고 하고 보통 남자들이 활동하기 편할 때 입는 옷이라고 합니다. 예를 들면은 말타기, 활쏘기 등등. 제가 입은 옷은 여성들이 밖에 나갈 때 머리에 쓰기도 하고 입던 장옷입니다. 많은 분들이 함께 이렇게 한복도 좀 갖춰 입고 다 함께 길놀이를 즐길 수 있는 그런 큰 행사가 됐으면 좋겠어요. 고운 한복이 정말 잘 어울리죠? 승문이 높아진 것 같아서 기분이 좋아요. 예쁜 긍정대회 된 것 같아요. 우리 한복 사랑해주세요. 한복은 평범한 옷이 아닙니다. 과거 우리 선조의 지혜가 담겨 있고 현재를 살고 있는 우리 지역의 이야기를 품고 있으며 미래를 살아갈 아이들의 꿈이 담긴 아름다운 우리 고유의 전통복이죠. 보기에도 좋고 입으면 편한 한복. 여러분도 한번 입어보시는 건 어떨까요?